సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈరోజు వీడియో వచ్చేసి ప్రెగ్నెన్సీలో ఉన్నప్పుడు మనకి మెయిన్ ఈ సీజన్లో అంటే ఆల్రెడీ ఈ వింటర్ సీజన్ అనేది అయిపోయే టైంలో మనకి కొంచెం ఈ 2-3 డేస్ నుంచి నాకు ఎక్కువగా వస్తున్న కామెంట్స్ ఏంటంటే సర్ది, జలుబు అండ్ ఫీవర్ కూడా, సర్ది, దగ్గు ఇంకా ఫీవర్ ఈ 3 ఉన్నాయి. సో వీటి గురించి ఒక టిప్ అనేది చెప్పండి. అండ్ చాలా కంట్రోల్ అవ్వట్లేదు, ప్రెగ్నెన్సీలో ఉన్నప్పుడు బేబీకి కూడా ఇన్ఫెక్షన్ అవుతుంది కదా సర్ది ఉంటే అని చాలామంది అంటూ ఉన్నారు. సో ప్రెగ్నెన్సీలో ఉన్నప్పుడు మనకి సర్ది అయినప్పుడు చాలామందికి నేను కొన్ని టిప్స్ అనేవి ఆల్రెడీ షేర్ చేశాను. ఒక 4 టిప్స్ మాత్రం అందులో తొందరగా మనకి జలుబు, దగ్గు నుంచి రిలీఫ్ ఇచ్చే టిప్స్ అనమాట ఇవి. సో అవి ఏంటివి అనే దాని గురించి ఈరోజు వీడియోలో మనం క్లియర్గా తెలుసుకుందాం. సో నేను ప్రెగ్నెన్సీలో ఉన్నప్పుడు ట్రై చేశాను అండ్ మీరు కూడా ట్రై చేయండి, మంచి రిజల్ట్ అయితే ఉంటుంది, తొందరగా రిలీఫ్ అనేది వస్తుంది మీకు. సో అది ఏంటిది అంటే నెంబర్ 1 వచ్చేసి మనకి ఆవిరి అనేది పట్టుకోవాలన్నమాట. ఆవిరి ఒక్కసారి పట్టుకొని వదిలేయడం కాదు. అందరూ ఏంటంటే నైట్ టైంలో ఆవిరి అనేది పడుతూ ఉంటారు, కానీ డైలీ 2 టైమ్స్ లేదా 3 టైమ్స్, వీలైతే 4 టైమ్స్ కూడా మీరు ఆవిరి అనేది పట్టుకోండి. సో ఇది ఎలా అంటే మీరు ఒక్కలే ఉండాలి దాంట్లో. మామూలుగా ఒక బౌల్లో హాట్ చేసిన వాటర్ పోసుకొని దాంట్లో కొంచెం విక్స్ అనేది వేయండి. సో ఆ విక్స్ ఎక్కువగా మరగాలి వాటర్ అనేది, అందులో కొంచెం విక్స్ వేసి మీరు ఒక్కరి వరకు కూడా దుప్పటి వేసుకొని మీరు ఒక్కరి వరకే ఉండాలన్నమాట దాంట్లో. సో ఇలా చేస్తే మీకు తొందరగా అంటే ఆ దుప్పటి అనేది 2-3 దూరేసరికి మనకి అంతగా రిలీఫ్, అంటే ఆ గిన్నె అనేది మన ముక్కు దగ్గరికి ఉండి మనకి స్వెట్ బయటకు వచ్చేలాగా చూసుకోవాలన్నమాట. ఇలా వస్తేనే మనకి మన వరకు ఆవిరి అనేది ముక్కులోకి వెళ్తేనే తొందరగా రిలీఫ్ అనేది ఉంటుంది. సో మీరు ఆవిరి పట్టుకునేటప్పుడు ఎలాగో నీళ్ళు ఉన్నాయి కదా, వేస్ట్ అవుతుంది, ఎందుకు 2-3 రండి అని సర్ది అయిన వాళ్ళందరిని అందులోకి జాయిన్ చేస్తుంటాం. సో ఇలా కాకుండా మీ ఒక్కరి వరకు ఇది చేసుకోండి, ఖచ్చితంగా రిజల్ట్ అనేది ఉంటుంది. డేలో 2 టైమ్స్ లేదా 3 టైమ్స్ మీరు ఖచ్చితంగా చేయండి. అండ్ నెక్స్ట్ ఇంకొకటి ఏంటంటే వాము ఉంటుంది కదా, వాముని కొంచెం వేపి దాన్ని స్మెల్ అనేది చూడాలి, ఒక క్లాత్లో చుట్టి దాన్ని స్మెల్ చూడాలన్నమాట. ఇది తొందరగా రిలీఫ్ అవుతూ ఉంటుంది, ముక్కులు క్లాట్ అయిన వాళ్ళకి కూడా రిలీఫ్ అనేది ఇస్తూ ఉంటుంది. ఇది నేను చిన్నప్పటి నుంచి కూడా చేస్తూ ఉన్నది. సర్ది ఎక్కువ స్మెల్ అనేది కూడా మొత్తం కంప్లీట్గా రాకుండా ఉన్నప్పుడు ఈ టిప్ అనేది నేను ట్రై చేస్తూ ఉంటాను. సో మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. అండ్ నెక్స్ట్ ఇంకొకటి ఏంటంటే కొంచెం నూనెని, ఇది నువ్వుల నూనె అనేది సరే, ఏదైనా ఒక రకమైన ఆయిల్, హీట్ చేసే ఆయిల్ అయితే బెటరు, ఇందులో నువ్వుల నూనె బెస్ట్ కాబట్టి నువ్వుల నూనెని కొంచెం వేడి చేసి కొంచెం ఎదురొమ్ముకి ఇంకా కాళ్ళకి చేతులకి బాగా మర్దన చేసుకోవాలన్నమాట. సో దీనివల్ల కూడా మంచి రిలీఫ్ అనేది ఉంటుంది, మీరు ఖచ్చితంగా ట్రై చేయండి. దీన్ని బెస్ట్ అనమాట. ఇది గొంతులో కొంచెం మనకి ఇన్ఫెక్షన్ ఏదైనా ఉన్నా కానీ తగ్గిపోతూ ఉంటుంది. అండ్ దగ్గు ఎక్కువగా ఉన్న వాళ్ళకి ఈ టిప్ అనేది యూస్ఫుల్ అవుతూ ఉంటుంది. ఇది ఏంటంటే వేడి నీళ్ళు గోరువెచ్చగా చేసుకొని ఒక గ్లాస్లో పోసుకోండి. దీంట్లో కొంచెం ఉప్పు, కొంచెం పసుపు, ఈ 2 పోసుకొని రోజు ఎర్లీ మార్నింగ్ అండ్ ఈవినింగ్ టైంలో పరిగడుపున ఉన్నప్పుడు మనము గొంతులని పుక్కలిచ్చి ఉయ్యాలన్నమాట. మింగొద్దు ఆ వాటర్ని, జస్ట్ అక్కడ ఉన్న ఇన్ఫెక్షన్ అంతా కూడా క్యూర్ అవుతుంది. మీరు 2-3 టైమ్స్ చేయొచ్చు, లేదా మార్నింగ్ అండ్ ఈవినింగ్ అయినా కానీ మీకు మంచి రిజల్ట్ అయితే ఉంటుంది. ఇది అంతా కూడా నేను ప్రెగ్నెన్సీలో ఉన్నప్పుడు మా బాబు అప్పుడు నాకు లాస్ట్ మూమెంట్లో చాలా వరకు ఈ టిప్స్ అన్నీ కూడా హెల్ప్ అయినాయి. లాస్ట్ మూమెంట్లో డాక్టర్స్ ఇది చేశారనమాట. దగ్గు ఎక్కువగా ఉండి అప్పుడు సీసెక్షన్ చేస్తే మనకి డెలివరీ దగ్గర ఉన్నప్పుడు ఇలా సర్ది, దగ్గు ఇలాంటివన్నీ ఉంటే సీసెక్షన్ అనేది పోస్ట్పోన్ చేస్తారు అండ్ డేట్ కూడా దాటిపోతూ ఉంటుంది. సో ఈ సర్ది వల్ల చాలా అనర్థాలు వస్తూ ఉంటాయి. ఇది మాత్రం ఈ టిప్ అనేది మాత్రం లాస్ట్ మూమెంట్లో నాకు ట్రై చేశారనమాట. వితిన్ 2 డేస్లో నాకైతే క్లియర్ అయిపోయింది. దగ్గు అనేది చాలా ఎక్కువగా ఉండేది. ఇలా నేను మార్నింగ్ ఈవినింగ్ 2 టైమ్స్ డైలీ చేశాను, 2 డేస్ చేశాను. నెక్స్ట్ డే ఈవినింగ్ కల్లా నాకైతే క్లియర్ అయిపోయింది, దగ్గు అనేది కంప్లీట్గా తగ్గిపోయింది. సో మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. ఈ టిప్స్ అనేవి ప్రెగ్నెన్సీ వాళ్ళకే కాదు, ఆఫ్టర్ డెలివరీ వాళ్ళకి కూడా యూస్ఫుల్ అవుతాయి. సో ఈ 4 టిప్స్ అయితే మీరు ఖచ్చితంగా ఫాలో అవ్వండి, సర్ది అనేది తొందరగా తగ్గుతూ ఉంటుంది మీకు. సో ఖచ్చితంగా ట్రై చేయండి. సో చూసారు కదా ఈరోజు వీడియోలో, ప్రెగ్నెన్సీలో ఉన్నప్పుడు సర్ది అనేది వస్తే బేబీ దాకా కూడా వెళ్ళిపోతుందండి ఇన్ఫెక్షన్ అనేది. సో దగ్గి తుమ్మి ఇంకా సర్విక్స్ కూడా తొందరగా రిలీజ్ అయిపోయి బేబీ బయటకు వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. సో ఖచ్చితంగా సర్దిని, దగ్గుని మీరు తగ్గించుకోవాలన్నమాట ప్రెగ్నెన్సీలో. ఖచ్చితంగా ఇవన్నీ టిప్స్ కూడా మీరు ఫాలో అవ్వండి. ఈ 4 టిప్స్ అయితే తొందరగా క్లియర్ చేస్తూ ఉంటాయి మీ సర్దిని. సో ఖచ్చితంగా ట్రై చేయండి. సో థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.